వీడియో లాస్ట్ వరకు చూసింటే మీకు వీడియో ఖచ్చితంగా నచ్చే ఉంటుంది. దయచేసి ప్రతి ఒక్కరూ వీడియో లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. మన ఛానల్ గ్రో పెంచండి. మాలాంటి వాళ్ళకి రీల్స్ ఇలాంటివి చేయడం రాదు, కానీ ఇలాంటి ఆర్ట్ విషయంలో మేము చాలా బాగా చేయడం జరుగుతుంది. ప్రతి ఒక్కరూ సపోర్ట్ చేస్తే మన ఛానల్ ఎంతో ముందుకెళ్తుంది. ఇలాంటి మరిన్ని వీడియోస్ చేయడం జరుగుతుంది. దయచేసి ప్రతి ఒక్కరూ సపోర్ట్ చేస్తారని ఆశిస్తున్నాను. అందరికీ ఈ వీడియో చూసిన వాళ్ళందరికీ నా హృదయపూర్వక నమస్కారం. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్.